Show your face. Okay, sir. జనవరి 12th రోజున ఇక్కడ బల్గంపేట దగ్గర శ్రీరామ్నగర్లో ఫేర్ ప్రైజ్ షాప్ దగ్గర విజిలెన్స్ డిప్యూటీ తహసీల్దార్ గారు వాళ్ళ టీము ఒక 100 kgs వీట్ తోటి ఒక ఓమ్ని వ్యాన్ని పట్టుకొని ఇల్లీగల్గా ట్రాన్స్పోర్ట్ చేస్తున్నారు. కోడింగ్ అండ్ మార్కెటింగ్ ఆఫ్ పీడిఎస్ మెటీరియల్ అని చెప్పి కేసు చేసినారు. ఆ కంప్లైంట్ పైన ఎస్ఆర్ఆర్ పిఎస్లో కేసు రిజిస్టర్ చేసినారు. చేసి దాంట్లో ఎస్ఐ వి భాస్కరరావు గారికి ఇన్వెస్టిగేషన్ ఇచ్చినారు. వాళ్ళు ఇచ్చిన కంప్లైంట్ పైన భాస్కరరావు గారు కేసు చేసి సరిత అనే పేరు ప్రజామని నోటీస్ ఇచ్చి 41 నోటీస్ ఇచ్చినారు. తర్వాత కేసు ఛార్జ్ చేసినారు. ఆ తర్వాత నుంచి ఆ వెహికల్ ఓనర్షిప్ పర్టికులర్స్ ఐడెంటిఫై చేసుకొని ఈ కాసిం అనే కంప్లైంట్ని అప్పటి నుంచి డబ్బులు డిమాండ్ చేసి సతాయిస్తూ ఉన్నారు. 25,000 డిమాండ్ చేసినారు. అది డిమాండ్ చేసిన అమౌంట్ ఇవాళ సాయంత్రం అతను యాక్సెప్ట్ చేస్తుండగా రెడ్ హ్యాండెడ్గా ఈవినింగ్ 6:20 టైంలో పట్టుకోవడం జరిగింది. ఇక్కడ పిఎస్లోనే అతను పిలిపించాడు. అంతకుముందు 2 సార్లు పిలిపించి మాట్లాడినాడు. బార్గెన్ చేసి అమౌంట్ తీసుకొచ్చినట్టు ఆ డ్రైవర్ భయపడి పారిపోయినాడంటే అతను కాకుండా ఎవరో